เวลาเฮาให้ทาน จะไปหวังผลในทาน จะมีจิตผูกพันในผลแห่งทาน คือบ่ต้องไปคิดว่าทานนี้สิได้เป็นนั่นเป็นนี่ ทานนี้สิได้สมบัติแบบนั้นแบบนี้ บ่ต้องคิด บ่ต้องไปคำนึงถึงมันเลยว่า มันสิได้เป็นหยังกะซ่าง สิได้หยังกะซัง บ่ได้หยังกะตาม นี่เรียกบอกว่าให้ทานโดยบ่ได้หวังผล ถ้าเฮายังไปหวังผล ความคิดของเฮายังไปอาลัยอาวรณ์ ย้านบ่ได้ความสุข ย้านบ่ได้ร่ำได้รวย ย้านบ่ได้หลายๆ อย่างที่เฮาเข้าใจว่าทานแล้วต้องได้นั่น ต้องได้นี่ ต้องมีผลตอบแทน ตามความจริงแล้วเฮาเป็นผู้เฮ็ดแท้ๆ มันสิไปไสล่ะเนี่ย มันก็เป็นของเฮาคือเก่านั่นแหละ แต่เฮาบ่ทันได้พ้น แต่ว่านี่เฮาทานเพื่อการดับทุกข์ บ่แม่นทานเพิ่มทุกข์ ถ้าทานเพิ่มทุกข์มันสิหวัง มันสิขอ มันสิปรารถนา มันสิอธิษฐาน ขอให้ได้นั่น ขอให้เป็นนี่ ขอให้บุญรักษา เทวดาคุ้มครอง ขอบ่มีโรคมีภัยไข้เจ็บ ขอให้ผู้นั้นลูกเต้าเหล่าหลานของร่ำรวย ตัวเองก็ร่ำรวย ขอให้ขจัดปัดเป่า ขอให้พ้นภัยพาน บ่ต้องไปขอมันดอก นี่แหละ จั่งว่าเฮาเน้นเอาทานเพื่อการดับทุกข์เลย ทานนี่สามารถที่จะทำให้ถึงพระนิพพานได้ ถ้าเฮาวางใจในทานเป็น ไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน นี่อันดับหนึ่ง ทานหยังก็แล้วแต่ ทานนี่ แล้วก็ในการทานนั่นน่ะ บ่จำเป็นต้องไปจำเพาะเจาะจงกับไผอีก ทานนี่เป็นสังฆทานนั่นแหละ แต่ว่าเมื่อทานแล้วให้อุทิศผลบุญผลทานอิหยังก็ว่าไป อุทิศผลทานบุญกุศลกรรมดีที่เจ้าของเคยทำมา อย่างเช่นว่าเฮาทานนี่คือเฮามาใส่บาตรก็ช่าง ใส่ซองเงินก็ตาม หรือผ้าหรือบาตร หรือทุกอย่างที่เฮานำมานั่นแหละ อาหารจาระสาโรค เครื่องนุ่งห่มที่อยู่อาศัย เครื่องอำนวยความสะดวก ตลอดทั้งหลายๆ อย่างที่เฮานำมานั่นแหละ ขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาทั้งหมดนี้จงถึงแด่มารดาบิดาข้าพเจ้า ญาติข้าพเจ้า เจ้ากรรมนายเวรข้าพเจ้า ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี สาธุ แค่นี้พอ นี่คือทาน เฮาบ่ได้ไปหวังผลว่า ขอข้าพเจ้าจงร่ำรวย เกิดภพใดชาติใด ขอให้พบเมืองแก้ว ขอให้แคล้วบ่วงมาร ขอให้พบพระศรีอารย์ในอนาคตกาลโน้นเทอญ อย่าไปว่า มันบ่ถึงจักเทื่อ จักบ่ล่ะ มันเป็นการขอ แล้วก็ว่าลักษณะนี้ การอุทิศผลทานบุญกุศลกรรมดีที่เจ้าของอุทิศ อุทิศแปลว่าให้ ให้ไผแน่ ให้พ่อแม่ ให้ปู่ย่าตายาย ให้ญาติเฮาเอง ที่ว่ามา มันบ่ไป เพราะว่าตัณหาของเฮานี่ ดุจดังว่ายางเหนียว ติดตาติดตรึงดึงเอาไว้แล้ว ผลทานบุญกุศลกรรมดีต่างๆ ที่เฮาเคยเฮ็ดมา มันบ่ไป เพราะว่าตัวเองน่ะ ทำเพื่อตัวเอง รู้จักบ่นี่ ทำเพื่อให้ได้สิ่งที่เจ้าของปรารถนา เพื่อให้ได้ความร่ำรวย เพื่อให้ได้ยศถาบรรดาศักดิ์ เพื่อให้บ่มีโรคภัยไข้เจ็บ เพื่อให้อายุยืน เพื่อให้ชนะภัยพานมารทั้งปวงอีก เพื่อให้บุญรักษาเทวดาคุ้มครอง เพื่อบ่ให้พลัดพรากจากบุคคลที่รัก เพื่อให้ผู้นั้นผู้นี้สอบได้เป็นนั่นเป็นนี่ ยศถาบรรดาศักดิ์ นี่แหละจั่งบอกว่าพวกผลทานบุญกุศลกรรมดีที่เฮาเฮ็ดมาแล้วมันบ่ไป ถ้าเฮาแลกเฮาขอเด้อ แต่เฮาทานเนี่ยเพื่อดับทุกข์ ทานเพื่อมันสิเป็นไปเพื่อพระนิพพานของมันเองดอก จึงไม่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ได้ไปสั่งสมว่าให้ได้ให้ดีให้มีให้เป็นใดๆ ทั้งสิ้น ทานนี้เป็นทานที่ถึงพระนิพพานได้ คนที่ทานในลักษณะนี้ ความคิดมันสิบ่เข้าไปติดผูกพันในสัญญา มันสิบ่คิดอยากได้บ้านใหญ่ ยศถาบรรดาศักดิ์ หรือบ่เจ็บบ่ปวดบ่ป่วย ความคิดเฮาบ่มีหม่องตั้ง เฮาบ่ไปตั้ง เฮาบ่ไปคิดถึง บ่ไปคิดถึงในสิ่งที่เฮาอยากได้นั่นเอง คนทานแบบนี้เป็นก็ต้องฟังธรรมะดูๆ เอา ฟังบ่อยๆ มันจึงจะเข้าใจ ทานแบบนี้ คนมันสิตาย มันก็บ่ได้คิดถึงหยัง มันสิวางความรู้สึกเป็นกลางๆ เอาไว้ ทานโดยอุเบกขาอันนี้ ความคิดเฮาสิบ่ไปหาบ้าน บ่ไปหาคนฮัก บ่ไปหาทรัพย์สมบัติใดๆ ทั้งสิ้น มันสิกลางๆ เวลาพวกจั่งซี้ทานแล้ว ตายแล้วเสวยสู่พรหมกายิกาเป็นเบื้องต้น นี่อยากว่าอะไร มัน มื่อเข้าสู่พรหมกายิกาแล้ว สิ้นบุญตรงนั้น สิ้นฤทธิ์สิ้นกรรมตรงนั้นแล้ว ขึ้นสู่อนาคามีเลย ความคิดมันบ่อยากได้ มันบ่อยากเป็น บัดนี้มันก็ไปสู่อนาคามี แล้วก็สิได้ปรินิพพาน ได้อรหันต์ ได้นิพพาน อยู่ที่อนาคามีนั่นเอง นั่นแหละ นี่เรียกว่าทาน ทานเพื่อการดับทุกข์ ทานเพื่อให้พ้นทุกข์ ต้องบ่หวังผลในทาน บ่มีจิตผูกพันในผลแห่งทาน บ่ได้สั่งสมเพื่อความอยากได้หยัง ทานแบบอุเบกขา อุทิศผลบุญผลทานไป นั่นแหละ ทานก็ให้มี บัดนี้เรื่องภาวนา บ่ต้องไปรู้อิหยังมากมาย บ่ต้องไปจดจำความรู้อิหยังมากดอก เฮารู้ว่าโลกนี้บ่เที่ยง บ่จีรังยั่งยืนนะ เป็นทุกข์ สุดท้ายก็ต้องแตกดับตายด้วยกันทั้งปวง เฮารู้ว่าการเกิดมีความป่วย มีความแก่ มีความเจ็บปวดเป็นธรรมดา หิว ร้อน หนาว พลัดพรากจากสิ่งที่รัก แต่เฮาเกิดมานี่ก็ต้องประสบพบเหตุอันตรายต่างๆ ภัยจากสงคราม ภัยจากโรค โรคภัยไข้เจ็บ ภัยจากสงครามเพิ่นว่าสัตถันตรภัย ภัยอันจากโรคภัยไข้เจ็บ โรคันตรภัย ภัยอันจากอุทกภัย น้ำท่วม ฟ้าผ่า อสุนีบาต ภัยธรณีภัย แผ่นดินถล่มมั่ง ภัยอันเกิดจากทุพภิกขันตรภัย มีความอดอยาก มีความแห้งแล้ง เนี่ย เห็นสารพัดภัยในโลกนี่แหละ ทั้งเบิดในสารพัดภัยนี่มันเวียนว่ายมานี่ ภัยเกิดจากไฟไหม้ น้ำร้อนลวก ภัยอันเกิดจากทั้งมนุษย์และอมนุษย์ นี่ เห็นบ่เนี่ย ภัยอันเกิดจากมนุษย์ คนเห็นแก่ตัวนั่นแหละ เนี่ย ตัวเองก็เห็นแก่ตัวเหมือนกันนั่นแหละ ภัยอันจากอมนุษย์ อมนุษย์มันหยัง พวกอาจจะเป็นงู เป็นขี้เข็บ เป็นแมงงอด เป็นเสือ เป็นอิหยังที่ทำลายได้ นั่นแหละ หรือเอิ้นว่าอมนุษย์ แล้วก็ภัยอันเกิดจากเทวดา จังซี้ก็มี เทวดาพาลก็มีเด้อ ภัยมันเกิดจาก จึงเรียกว่าภัยอันเกิดจากอมนุษย์พวกนี้ นี่ เฮามองเห็นภัยแล้ว เกิดความเบื่อหน่าย สรุปว่าเกิดความเบื่อหน่าย บ่อยากเกิด เกิดเป็นหยังก็ซ่าง บ่เอาจักอย่าง ที่บ่เกิดมาแล้ว ที่บ่หิวข้าว บ่มีจักคน เกิดมาแล้วที่บ่ร้อน ที่บ่หนาว ที่บ่ปวด ที่บ่ป่วย บ่มีจักคน เกิดมาแล้วที่สิบ่พลัดพรากจากบุคคลที่เฮาฮัก ก็บ่มีจักคนอีก เกิดมาแล้วที่บ่ตายก็บ่มีจักคนอีก ต้องตายแน่ นี่คือสิ่งที่เที่ยงแท้แน่นอน คือต้องตาย แต่ว่าตายเมื่อไหร่นี่ไม่แน่ แต่ต้องตายแน่ๆ นี่เอิ้นว่าสารพัดภัยในการเกิดที่เฮาดึงเข้ามาสั่งสอนเจ้าของเอง นั่นแหละ ทีนี้ก็ถ้ามันสงบระงับลง มันเกิดความบ่เอาอีกแล้ว บ่อยากเกิดแล้ว นี่คือเอิ้นว่าเห็นอนิจจัง เห็นทุกข์ เห็นอนัตตาไปนำกันแหละ สรุปลงแล้ว แต่ที่นี่เฮ็ดจั่งใดเฮาสิระงับความคิด หยุดความคิด บ่ให้มันไปปรุงแต่ง บ่ให้มันไปเคลิบเคลิ้มปรุงแต่งเม่อลอย ละเมอเม่อลอยไป อยากได้อยากดี อยากมีอยากเป็นนั่นนั่นนี่นี่ เฮ็ดจั่งใดเฮาสิหยุดระงับนี่มันได้ จึงบอกว่าให้ทุกคนจับเอาเคล็ดลับมันโลด ทุกสิ่งทุกอย่างสิดับทุกข์ได้ด้วยการรู้อยู่ในลมหายใจนั่นแหละ เวลาใดมันเกิดขึ้น เวลาใดความคิดนั่นน่ะเกิด ตัดเข้าลมปั๊บโลด อย่าเอาความคิดห้าม ความคิดมันห้ามบ่ได้ มึงเซาคิดเดี๋ยวนี้ นั่นแหละมันกำลังคิดต่อกัน มึงคิดอิหยังแนวนี้ มึงคือคิดบ่ดีแท้ บักชั่วเอ้ย ด่าเจ้าของ อันนั้นแหละเอิ้นเอาความคิดต่อความคิด จึงบอกว่าเอาความคิดหยุดความคิดบ่ได้ ห้ามความคิดก็บ่ได้ มีแต่ต่อมัน ฉะนั้นพยายามให้ทุกคนฝึกเอา อยู่กับลมหายใจ อยู่กับจุดอุณาโลม อยู่กับความรู้สึกโตนะ อยู่สลับไปสลับมาแบบนี้ ความคิดเกิดขึ้นปั๊บ ดึงเข้าลม ความคิดเกิดขึ้นปั๊บ ดึงเข้าลมเลย สตินั่นแหละดึงก็เลย สติแปลว่านึก นึกถึงลมหายใจปั๊บเนี่ย มันสิหยุดความคิดของมันเองดอก นั่นแหละ จั่งว่าคำว่า สัญญาเวทยิตนิโรธเป็นจั่งใด สัญญาคือความจำได้หมายรู้ในความรู้สึก ในเวทนา ในสัญญา ในสังขาร ในวิญญาณ รวมแล้วคือความรู้สึกนั่นเอง นี่แหละ ความรู้สึกอันเกิดจากตาเฮาเห็นปึ๊บ เฮาสิมีความพอใจมั่ง บ่พอใจมั่ง สองอย่างนั่นแหละ อันเกิดจากหู ตานี่มันเป็นใด ความรู้สึกเกิดจากตา เห็นคนย่างมาก็ ผู้นี้คืองามแท้นอ ผู้นี้คือหล่อแท้นอ ผู้นี้คือขี้ร้ายแท้ นั่นพอใจกับบ่พอใจเกิด มันเป็นสัญญาของมันเองว่าหญิงว่าชาย มันรู้ในตัวเองล่ะ ว่าสัตว์ ว่าหมูหมากาไก่ ว่าช้าง ว่าม้า ว่าหยัง มันก็รู้ของมันในมันเองนั่นแหละ ก็เกิดเวทนาไปในตัวพร้อม ก็เกิดความคิดปรุงแต่งไปในตัวพร้อม ก็เกิดวิญญาณไปในตัว คือรับรู้ความรู้สึกพอใจหรือบ่พอใจ นั่นแหละ รูป เวทนา สัญญา สังขาร วิญญาณ รวมแล้วก็ เฮาสิตัดต้นเอาในตัวใดตัวหนึ่ง คือว่าสัญญา คือความจำได้ว่านั่นผู้หญิง นั่นผู้ชาย แต่ให้จั่งใดเฮาสิดับสัญญาได้ คำว่าสัญญาเวทยิตนิโรธ สัญญา เฮาเห็นคนย่างมา เฮาฮู้โลดว่าเป็นผู้หญิงหรือผู้ชาย บ่หันแต่เว้ากันก็ได้ รู้ในตนเองนั่นแหละ ถ้าเฮาบ่คิดนึกปรุงแต่ง เวทนา หมายถึงความรู้สึกที่จะเกิดขึ้นในระหว่างความพอใจกับไม่พอใจเกิดขึ้นไม่ได้ มันก็นิโรธดับเลย นิโรธดับคิดนั่นแหละ หยุดคิดปรุงแต่ง นั่นแหละนิโรธดับแบบนั้น อย่าเพิ่งไปต่อใส่คำว่าสมาบัติ สัญญาเวทยิตนิโรธสมาบัติ นั่นมันเป็นของคนเข้าฌาน ผู้เขาเจ้าดับได้ เขาเจ้าเข้าฌานได้ จั่งซั้น แต่เฮาเอาแค่นี้ เฮาบ่เข้าหยัง รู้จักบ่ เฮาบ่ได้เข้าสมาธิ เฮาบ่ได้เข้าฌาน เฮาบ่ได้เข้าสมาบัติอีหยัง แต่ว่าเฮาทั้งๆ ที่รู้สึกตัวอยู่นี่ เห็นอยู่นี่ ย่างไปนำทางอยู่นี่ล่ะ เห็นปั๊บ แต่ว่าเฮาต้องฝึกตนเองให้อยู่กับลมหายใจ หรือในความรู้สึกตัวได้ ลมหายใจนี่ก็เป็นความรู้สึกตัวคือกัน แต่ว่าเฮาต้องการความแน่นอน ความมั่นคง หรือความรับประกันตัวเอง ก็เลยเอาอาการปีตินี่เข้ามานิ่มๆ นวลๆ ระหว่างกลางหน้าผากเฮาเอง เฮาเน้นสมาธิมื่นตา ทำจิตให้ตั้งมั่นอยู่ในฐาน เน้นความมื่นตาลืมตา บ่ได้เน้นหลับตา หลับตาเฮาก็บ่ว่าผิด ถูกเหมือนกัน ถูกทุกอย่าง หลับตาก็ได้ ลืมตาก็ได้ นั่นแหละ เฮาบ่ได้เน้นจุดใด แต่ว่าเฮาเน้นลืมตา เฮาสิดับสัญญาเวทยิตนิโรธแบบใด ฝึกลมหายใจเข้าออกก็รู้เย็นอยู่ในโพรงจมูกแค่นี้ บ่ต้องล่วงลงไปในท้อง บ่ต้องไปหาในลำคอ บ่ต้องไปท้อง บ่ต้องไปสะดือ เย็นอยู่ในระหว่างในโพรงจมูกดั้งเจ้าของเองนี่ กับเอาความรู้สึกอันนิ่มๆ นวลๆ อยู่ระหว่างกลางคิ้วเฮาเกิดขึ้นได้แล้ว บัดนี้ต่อไปมันสิมีว่าบางคนมันก็เกิดกลางหัว บางคนเกิดกลางอกเด้อ แต่ว่าในที่นี้ให้พวกเฮาไปขยายความเอาเองตั๊ว ไปแตกแขนงเอาเองตั๊วว่าเจ้าของเกิดแบบนี้นะ นั่นแหละจั่งว่า ถ้าฝึกไปแล้ว ยืนเดินนอนนั่ง แต่ละคนบ่ได้ให้หลับตา แม้นจะหลับตาก็ไม่ผิดเด้อ แต่เฮาเน้นมื่นตา ความรู้สึกในลมหายใจก็รู้ นิ่มๆ นวลๆ นึบๆ ตึงๆ อยู่หน้าผากก็รู้ เฮาก็เดินไปตามถนนหนทางเฮานี่แหละ เห็นคนย่างมา เขาเว้ากันเรื่องนั้นเรื่องนี้ ก็รู้ แต่ว่าบ่นำสิ่งที่เห็นที่ได้ยินนั่นเข้ามาคิด นี่แหละเอิ้นว่าดับสัญญา จักว่า ถ้าเฮานำเข้ามาคิด มันสิเกิดความสงสัย ผู้นั้นเว้าผิด ผู้นั้นเว้าถูก นั่น มันไปยืนยันตัดสินแล้ว ถ้าว่าผิดว่าถูกแล้ว ความพอใจแล้วบ่พอใจก็เกิดปนไปนำกันนั่นเด้ เกิดปนไปนำกันนั่นแหละ นั่นแหละ ถ้าว่าเฮา เขาย่างคุยกันไปเรื่องนั้นเรื่องนี้ เฮาก็รู้ แต่ว่าเฮานี่บ่ออกไปคิดนำเขา เพราะว่าเฮาเอาความรู้สึกนึกคิดเฮาเองอะ มาไว้ในลมหายใจนี่ กับอยู่ในจุดนิ่มนวลระหว่างกลางหน้าผาก แค่นี้ดับสัญญาแล้ว บ่แม่นไปนั่งหลับตาเข้าฌานแบบนั้น อันนั้นก็อย่างหนึ่งเด้อ อันนี้เฮาสิดับเลย ดับความคิดนั่นแหละ บ่แม่นดับแนวอื่นดอก อันที่เว้ามานี่ เฮาหยุดนิ่งอยู่กับมัน นั่งอยู่ เห็นรถแล่นไปสีเขียวสีเหลืองก็ช่าง มันก็ฮู้ว่ารถสีเขียวสีเหลือง แต่ว่าเฮาบ่คิดว่าเขาไปไส ราคาเท่าใด ซื้อมาจากไส บ่คิดต่อเลย นั่งเบิ่งซื่อๆ นี่แหละ แต่ว่าความรู้สึกของเฮาอยู่ในลมหายใจนี่กับอุณาโลมนี่ บางคนมันบ่มีลมหายใจ แต่ว่าบ่แม่น คือเฮาบ่ได้ไปคิดถึงลมหายใจ แต่มันเป็นฌานสองไปแล้ว มันเป็นขั้นที่สอง ก็น่วงๆ อยู่กลางหัวกลางหน้าผากเฮาเองนี่แหละ รถแล่นไปมันก็เบิ่งซื่อๆ มันก็บ่ได้คิดเข้ามา นี่แหละวิธีดับความคิด หยุดความคิดก็ดี ถ้าเฮาบ่นำเข้ามาคิดแล้วมันก็เกิดหยังขึ้นบ่ได้ เพราะความรู้สึก หมายถึงความพอใจและบ่พอใจเกิดบ่ได้ รูป เวทนา สัญญา สังขาร วิญญาณ ดับ เพราะไม่คิดนึกปรุงแต่ง หยุดขันธ์ห้า ดับขันธ์ห้าไปเลย นั่นแหละ ถ้าเพิ่นเอิ้นว่าเป็นหยัง เพิ่นละจั่งใด มันก็ละแค่นี้แหละ ทำให้บ่อย ทำให้มาก ทำให้ชิน ทำจนรู้เท่าทันความคิดตัวเอง รู้ทันความคิดตัวเอง มันบ่ออกไปคิดดอก มันสิเอาไว้ในลมหายใจนี่ หรืออุณาโลมนี่ มันอยู่แค่นี้ นั่นแหละ จึงเรียกว่า ดับสัญญาเวทิตนิโรธ สัญญา มันสิละเอียดกว่าสังขาร ที่ว่าละเอียด ที่จริงมันก็ปนกัน เรียกว่าเนื่องอยู่ในกัน เนื่องอยู่ในกันนั่นแหละ ถ้าเฮาเห็นปั๊บ ถ้าเฮาคิด พอถ้าเฮาคิดปึ๊บ เวทนาหมายถึงพอใจบ่พอใจเกิดทันที เมื่อเวทนาพอใจบ่พอใจ เวทนาหมายถึงเอาเวทนาใจเด้ เอาความรู้สึกทางใจ เอาวิญญาณเลย เอาความรู้สึกเลย วิญญาณก็คือความรู้สึกนั่นแหละ วิญญาณกายนี่ก็คือความรู้สึกว่าเจ็บปวดร้อนหนาว ส่วนวิญญาณใจคือพอใจกับบ่พอใจ นี่แยกให้เบิ่ง แยกให้เข้าใจ ผู้ใดก็เคยโมโหเบิดล่ะอยู่นี่ นั่นแหละ มันเป็นจั่งใด มันอยู่ไสตัวโมโห มันบ่พอใจ นั่นแหละ เพราะว่าเฮาคิดนึกปรุงแต่งอยากให้ได้ดังใจ มันเลยบ่พอใจ แต่เฮาคิดนึกปรุงแต่ง จั่งซี้ถูกแล้ว นั่นพอใจ ภพเกิดเบิด เฮ็ดจั่งใดเฮาสิหยุดภพเบิด หยุดได้ นี่แหละวิธีมันก็ดี รู้ลมหายใจเข้าออก อุณาโลมเกิด ทำให้บ่อยทำมาก เกิดความเคยชินไปเรื่อยๆ เรื่อยๆ เรื่อยๆ ความคิดก็คือสังขาร ถ้ามันคิด มันนึก มันปรุง มันแต่งไปต่างๆ นานา ความรู้สึกก็คือวิญญาณมันเกิด รับรู้แล้วพอใจบ่พอใจ นั่นแหละภพ ภพได้เกิดขึ้นแล้ว เมื่อมีภพแล้วก็มีชาติ ตายตอนนั้นปุ๊บ ก็ไปตามอารมณ์เลยเด้ อารมณ์พอใจและบ่พอใจ นั่นแหละ ชาติชรามรณะก็เกิดต่อ คือเฮาเกิดมาแล้วนี่ นี่แหละ ชาติชรามรณะก็เหลือแต่มรณะที่เฮาสิไปถึงอยู่เดี๋ยวนี้แหละ ตาย เฮ็ดจั่งใดเฮาสิบ่เกิดบ่ตาย ฟ้าวรีบกลับเข้ามาในลมหายใจนั่นแหละ ลมหายใจ เพิ่นเลยเอิ้นว่า หนทางอันบริสุทธิ์ผุดผ่องได้จริง เอสะ มัคโค วิสุทธิยา เป็นหนทางอันเอก ก็คืออานาปานสติ ในกาย ในเวทนา ในจิต ในธรรม ธรรมคือที่ว่าไปนั่นแหละ สิ่งทั้งหลายทั้งปวงมีความเกิดธรรมดา ดับเป็นธรรมดานั่นเอง นั่นแหละ บ่แม่นว่าพระอรหันต์เพิ่นสิไปเข้าฌานนั่งซิงลิงอยู่ซื่อๆ จั่งสิเอิ้นอรหันต์เด้ ตอนออกมาบ่เป็นติ ผู้เขาเจ้าดับสัญญาเวทยิตนิโรธได้แล้ว เพิ่นบ่คิดนึกปรุงแต่งในความอยากได้และอยากเป็น มันสิจบสั้นอยู่แค่นี้ เกิดหยังขึ้น ที่หลวงพ่อเน้นเรื่อยๆ จับลมหายใจปั๊บ อุณาโลมขึ้นปั๊บ ความรู้สึกตัวเกิดปั๊บ เอาเท่านี้ นั่นแหละ ดับเบิดละ ดับเบิดแล้ว แหละ ให้ทุกคนไปฝึกเอาเด้อ เอาละ พอ